আপনার নামটা কিতা কইবা পয়লা? সুহাদা বেগম। হ্যাঁ? সুহাদা। সুহাদা বেগম। মাসুমা। উরফে? মাসুমা। মাসুমা। ইনো আপনে কদিন ধরি অবস্থান করা? আজকে 3 দিন। 3 দিন। কিতার লাগি অবস্থান করা? এখলাসরে বিয়া বওয়ার লাগি। এখলাসর গেছে বিয়া বওয়ার লাগি? এখলাসে আমারে আনছে। আনিয়া হে আমারে ইখানো রাখিয়া হে কই গেছে। হে আমারে কইছে বিয়া করতো, হে আমারে আনছে, আনি আমারে উড়ো করি নিয়া ওখানো রাখছে। রাখিয়া কইছে, "আমি ঘরো টেকা আনাত যাই, তোমারে কোর্টো লইয়া যাইমু।" এরপরে ঘরো আইয়া আর মানুষ নাই। তার বউ না আগে আমারে ওবায়দি টানিয়া লইয়া যার, হে আমারে বুঝাইয়া নিয়া আমার বাড়িত নিয়া দিত। আমি কইছি, "তুই কে আমার শরীলো টাচ দি না, তুই কে আমার শরীলো হাত দেস?" আচ্ছা। তারে মনে হয় কইছইন, এখন আপনি যে তার কাছে বিয়ার দাবিতে আইলা, কিতার লাগি, আপনার সম্পর্ক আছিল নি? 8 বছর থাকি আমার সম্পর্ক। 8 বছর থাকি? জি। 8 বছর থাকি আপনারা দেশো আছলা নি দুইজন না বাইরে গেছলা? ও যখন দেশো ছিল, তখন থাকি কথা কইতো। আমি সৌদি আরব আছলাম 3 বছর, কথা কইছে 3 বছর, দেশো আবার 3 বছর, 3 বছর কথা কইছে। গড়ে যেমন 8 বছর আমার সাথে সম্পর্ক তার। সম্পর্ক। জি। বিয়া করবো কইছে? আমারে আশা দিছে, আমি কইছি আমি বিয়া বইলে, আমার বাপে কইছইন, সবে কইছে আমারে বিয়া দিলাইতো। হে আমারে আটকাইয়া রাখছে, হে কইছে যে তুই বিয়া বইস না, তুই যদি বিয়া বস, তে তোরে আইলে আমি মামলা দিমু, তোর পিছনে আমি লাগমু, তুই শান্তি অই থাকতে নায়, তোরে আমি অশান্তিত ফালাইমু। আমারে আশা দি দি আমি 8টা বছর আমি অপেক্ষা করছি, দিনে রাইতে আমার সাথে কথা কইছে, দিন রাইত 24 ঘন্টা আমার সাথে কথা কইতো। কওয়া ছাড়া অন্য কিছু হইছে নি? জি? মানে কথা কওয়া ছাড়া অন্য কিছু হইছে নি? জি। মোবাইলো যে ডকুমেন্ট দেখাইতে আছলা, কিতা ডকুমেন্ট এগুলা? ওই যে ডকুমেন্ট যেটা দেখাইলে, এটা কয়েকদিন আগর নি? দেশো আইয়া আমার বাড়িত দুইবার গেছে। গিয়া থাকছে? জি। আপনার বাড়িত গিয়া থাকছে? জি। আচ্ছা, এখন হে কই আছে, এখন জানেন নি আপনি? এখন শুনছি যে হে এখন আবার বিদেশ যারগি। বিদেশ যারগি? জি। এখন আপনার দাবি হইলো গিয়া আপনি অনো থাকতা? আমি থাকতাম। আপনার গার্জেন আইলে যাইবা নি বাড়িত আপনি? কিন্তু আপনার গার্জেন যদি আইন, আপনার নেওয়া যাইবা নি? জি না, আমি ওখানো তারে বিয়া বইতাম। হে বিদেশ যাইতো ওখানে। হে বিদেশ গেলেও আমারে বিয়া বইতো এখন। মানে আপনার বিয়া করি থইয়া যাইতো? বিয়া করি থইয়া যাইতো। হে আমার লাইফ, আমার দেহ, আমার সব কিছু, আমার আশা দি 8টা বছর থাকি, 8টা বছর কম সময় নি আমি অপেক্ষা করছি তার থাকি। হে দেশো আইছে, আমার থাকি দেশো আইছে, আমি দেশো আনাইছি। তার লগে 8টা, 10টা ছেলে কাজ করে, 10টা ছেলে ফোন দেউক্কা, 10টা ছেলে কইব যে আমার সাথে হে হি দেশো 5 বছর আছিল, 5.5 বছর আমার সাথে হে সম্পর্ক করছে, কথা কইছে, কেউ না করতো না। ওকে। সম্পর্ক। মোট 8 বছর সম্পর্ক। এখন তুমি কিতা এখান থাকি যাইতায় না অনো থাকতায়? জি না, এখলাসে আনছে, এখলাসে আমার সব কিছু দিয়া দিত, আমার লাইফ, আমার সব কিছু। হে আমার লাইফ নষ্ট করছে, হে আমার দেহ, আমারে আশা দিছে, 8 বছর থাকি হে আমারে বিয়া বইতো, বিয়া করতো, আমারে বিয়া দিতে দিছে না হে, আমারে আটকাইয়া রাখছে 8 বছর থাকি, এলা হে আমারে বিয়া করতো, এখন আমি যাইতাম না ইন থাকি। এখন তোমারে কিতা এখলাসর বাড়ি থাকি খানি উনি খাওয়াইরা নি দুপুরে কিংবা সেহরি কিংবা ইফতার? জি। তারা ইনো কোনো ধরনের ডিস্টার্ব করে না? জি না। এখন তারা কইরা আমি যাইতাম গিয়া। তারা রাখতে চাইরা না? জি না। আর তারার ফুয়া কই? জানি না তারার ফুয়া কই। তারা কইরা না? জি না। তুমি এই যে 2.5 দিন যাবত বা 3 দিন অই যার, এখানো আছো, হে একবারও আর খোঁজ খবর নিছে না তোমার? জি না, একটু আগে বলে ফোন দিছিল। তোমার লগে তার কোনো যোগাযোগ নাই? জি না। একটু আগে ফোন দিয়ে, আমরা তো জানলাম হে আজকে রাত্রে ফ্লাইটে যাইব গিয়া। আজকের রাত্রে তার তো টিকিট টিকিট সবটা কনফার্ম অই গেছে, আমরা যতটুকু জানছি আর কি। জি। এখন হে যদি যায় তখন তুমি কিতা করবা? হে আমারে বিয়া করতো, হে আমার লাইফ দিয়া দিত, হে আমার সব কিছু নষ্ট করছে। হে 8 বছর থাকি আমারে আশা দিছে যে হে আমারে বিয়া করতো, এখন আমি কি করমু? নষ্ট করছে বলতে কি শারীরিক কোনো কিছু দিল কিনা, ওটা বলেন, ক্লিয়ার করেন। জি। তোমার শারীরিক কোনো জি, আমার দেহ, আমার লাইফ, আমার সব, আমার মান সম্মান, হে সব কিছু আমার নষ্ট করছে, আমার কিচ্ছু নাই এখন। তোমার বাড়িত গেছে নি হে? জি অয়, হে 2 দিন গেছে। গিয়া থাকছে নি? জি অয়। থাকিয়া পরের দিন আইছে নাকি? যে আপনারা সোশ্যাল মিডিয়ার মাধ্যমে ইতিমধ্যে অবগত হয়েছেন যে জৈন্তাপুর উপজেলার নিজপাট ইউনিয়নের দিঘারাইল গ্রামের জনাব আব্দুল মালিক মিয়ার মেয়ে মাসুমা বেগম এবং সেই সাথে 3 নং চারিকাটা ইউনিয়নের রামপ্রসাদ গ্রামের এখলাস উদ্দিন প্রবাসী, যার সাথে একটি ঘটনা আজকে সামাজিক যোগাযোগ মাধ্যমে আপনারা অবগত হয়েছেন। আমরা সেই বাড়ি থেকে আপনাদের সাথে সরাসরি যুক্ত হয়েছি, দেশ এবং প্রবাস থেকে। আমি এখন হুনছি, হুনার বাদে আমি কইলাম বিলে তে, "ও বাবা, তুমি ওলা ওলা যে ঘটনা কররায়, এখন ওই যে ফুড়ির লগে ইয়ে কররায়, আমার সাজিত নায়।" তুমারে অত কিছু পড়াইয়া শুনাইয়া, আর যেন বিদেশ গেছেগি ফুড়ি, আর আমি যে আনিয়া সংসার করতাম, বা তুমিও বালা করতায়, আমার ই ডাউলে ই চাউলে অইতো নায়। আমার পছন্দ আইছে না। তাহলে আপনি জানতা যে আপনার ছেলে এই মেয়ের লগে সুসম্পর্ক আছে? সুসম্পর্ক আছে। আচ্ছা, যাও। আমি বাবা মিছা মাতি না, আমি আমার এক যুক্তির মানুষ, আমার হয় বেহেস্ত আর নাই দুজখ অইতো। ওরে পুত, আমি কিতা করছি, ফুয়ারে খুব গালি গালাজ করছি, কইলাম যদি তে, দেখে এই ফুড়িয়ে লগ ছাড়ে না, এই ফুড়িয়ে বাবা এখন পর্যন্ত বাদ। আমি বন্ধ করিলিছি, বন্ধ করার বাদেও এই ফুড়িটায় লগ ছাড়ছে না, লগ ছাড়ছে না।